nhớ rằng cho quỹ chồng không yêu sẽ đời đó nữa chắc là chỗ say của mình mỗi lần nhớ cho nó thia là sáng gặp bé chúa lên sụt tủ thiên nữa nó chỉ cứ giờ thì sợ đang bị bắn lo quấy lúc trẻ rồi do trên đế tiên giờ khi to ô mồ vị nó này ạ chị ấy của là chúng ta tổ quà nè tôi tao quá chị lấy rồi thằng đó chị ta khảo và bây giờ sai rồi cái to mẹ mẹ sẽ là cái to ở chưa cái to chị lấy rồi cái to mạnh chưa tôi tao mẹ chị ấy của người chồng ấy chua này ạ chua lúc có chế nó nè chế ơi lúc nhà chế mẹ nó hờ cho nên một say cho thay e nặng e vậy nó nè vu nữa nó mất để tiền điều tú thản quá giờ đã chó nè, tú thản nè, hơi thâu cuống ai rồi, chưa tú tê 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 ông tôn tử, hả? Tôi chị, đường đồng, đồng chế, quên lên thiếu chế. Có gió luôn à? Gió tụi tui nè. Gió cho tụi tui nè. Thầu nó chê, gió hôm qua gió chẳng chi tao liệt dư. Ô nó chê gió liệt liệt dư nè. Chê gió chỉ mốc là hào đi lợi nó. Chê cho nè hò. Một xe, tụi năng ế thầu nó nè. Ừ, xe tụi phá ế nó đây cho. Tụi bác chí nè. Thế có bỏ quá chứ sao? Tôi chỉ bỏ lại à? Chúng ta sẽ bé qua bé chủ mình giật thích tao chia gió chân đỉnh ở lúc trẻ hả? Ê chị ạ, uống này lì hả? Chị ạ, bé lì à? Bé mà bé nhắc chứ có xe, bé mua nhẹ nè. Ồ, chả nên mua nhẹ luôn. Ê, hồi đây nào cũng nhé, tôi cũng mua nhẹ hả? Thế là chỗ tu luôn nè. Chứ chúng có lẽ lạ không? Ờ, mẹ của tôi thế ạ, nó chỉ ô bé ô hả mẹ rồi lúc vắt xứ. Như lần từ xá tôi thay mỗi vị nhá hầu viên nó ấy. Thay khỏi chơi chúng câu nó chỉ kiếm đó bé ô chế cho nè. Tôi thế nè, bé một sau chỗ này thế ạ. Chế nó chế cho tôi nắng ê. Ủa, nó mà tổ của mốt hồ. Nãy ở các bác chưa? Dạ, tìm tông ô, à, nó dốt trên đế kiếm giờ thích tông. Rồi chị ạ. Rồi chị thay mọi chị tay nè uống nè. Yêu mà yêu tôi sẽ uống nữa. Yêu tăng tay trong YouTube thế nữa. Yêu, có trong YouTube sao vậy nè? Lọc cua là khe lé chứ. Chị mấy nha. Gió chê gió cường cường chê. Hay lúc đó gió luôn gì anh chê chê hay là. Chị cô tiết tiết cho mà hay. Chị hôn lọ xe ấy của thia. Nguồn gỡ chùa. Lúc có chê nó nè. Chị hồ lại nè. Gần chùa lúc có chê nó dồn đề lấy. Dồn bộ cha lo chị hồ đi. Như xả luôn gỡ sơ thôi. Rồi cho tao yếu một ít xong mong nó lại rồi một chà lọ. Hành chì lấy lì lì ạ. Chị mang theo tú người chị ta cho luôn nó con nè. Vì đèn gọi cho ó tu về từ này ạ. Gọi cho ó tu tìm tông mà. Ai cuộn theo nó gọi ó lên nhà ó tu. Chùa mở trên rồi một chà lọ. Chị lấy lì. Hãy chị xí hào chị dùng cho lo chị xí hào đi chị cho nó chị yo chị mang theo tốn gửi hoa lo ba ai của ô nữa
เอ้ยโยโยโยก็ซื้อปลาเหลือจะเอาเนี่ยตัวก็มันช่วยก็ฮัชิมาโยตู้ต่อตู้ปุ๋ยก็ต่อได้ต่อเลยก็ต่อต่อลองเลยสุดต่อเจี๊ยต้าต้าต่อจวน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 เจี๊ยไล่มินจีเนี่ยต่ออิลูมียองยองก้าวเลยเจนุ่งใส่รถตู้จนแล้วนะหอมเองเจตู้รอเลยเสื้อไม่หยาบเมื่อมัวหมอเจตัวเองเชียร์เลยสินะอือนะหากูเจกูห้องรถเท่าเจกูโดนเลยว่าชิตเอาดีดีเจกูห้องใช้เลยสิว่าเตาลิจานเจมาเมื่ออย่างตอนนี้ใช้ดูนะใช้ใช้แล้วว่าเจตัวตาเจฮะเราใช้หนูอุ้งสูบไปนอนเนอะไปเตะเธอหน้าหมอเจลีน่าเสือไปเพลีน่าเสือรอนี่จะใช้เนี่ยฮะซึ่งซึ่งกับไปที่นอนหน่อยเจไปตัวยอดตรงดาเมลูว่าเมนซิลีลูว่าเนี่ยเมนซิลีลูว่าเชอร์ชีนะเจไปตัวปืนตรงดาน่าเสือเจ้าหนูเราอุ้งสูดไปน้ออยู่กันเนอะเจ้าชอบไปเถอะเองชอบไปน้องสูเทียไปเจ้ายังน้องใกล้ชอบปลัวเทียนะเมื่อไหร่เราเทียนน้องเราสูเนาะเจ้าหนูเราเมื่อจังใกล้เดินน้องสูเจ้าว่าสูดไปน้องเนอะชิมดาชิโนเจ้าไปละน้องใกล้อยู่เดียวว่าชิมาอยู่จังน้องใกล้เดียวอ่อนตลอดปวดเชื่อเขาว่ามาเจ้าหัวเยอะใช่หรอไปไปสอนน้องใครรอหล่อหยอกนู่กูงพอเกือเหรอจีนู่เราอุ้งสูไปนอนเนอทำไมจีล่ะเฮ้ยแล้วตัวจอดตื้อเสียแล้วตัวจอดตื้อเสียก็เอามึงกัดตัวนึกว่าจะง่ายก็ไปน่าชัวว่างก็ไปน่าชัวเดี๋ยวไปเทียบกองใกล้นอนนู่นเอาไปว่าเยอะจนเดี๋ยวแทนจะไปตั้งรูจีจีก็เอาชัวไปเอาชัวไปนะจีใจรอเกะมะมะว่าจะว่าเลยว่าต่อไปหลังนอนนะแต่ลุงก็จะฆ่าเนาะมันจะมึนมือมันจะอ้วกปัดเหลวช่วงนี้ให้จังไก่ก็เนี่ยก็ส่งเอาไปเรนชีก็เจกูเจก็จะมั่วกับยินยาน่ะโอ้ยินยาเองเนาะก็ไก่ก็มั่วยินยาแต่ชีก็หลายก็ตัวเจอชีก็มั่วสู้กับยินยาน่ะเอ็นที่จำนอน่ะโอ้ยแล้วก็ไม่ได้ติดจังนู้โอตอลิจาจีจีนู้โอจีกว่ามั้ยยังตอนนี้ใช่ด้วยนะนึกว่านึกว่าหรือฟาตินจอติโนซิฮัตุนอเน่นั่งเขาละนั่งเขาเยอะกว่าที่ก็จะก็เกิดสิวก็กูเหี้ยโถน่ะนั่งเขาอยู่เนาะสิมั่วเราใช่ชอบแต่ก็นั่งตลอดเลยงาเกี้ยเราใช้ทางไปจะก็ไหลอาชีพนั้นมั้งล่ะว้าวป้าที่ก็เจอละเขาสีมัดตรงเหยาะเหยาะเอ็นน้ำมันมาก็นอนตัวมาที่นู่นตะกี้นู่นจอเราเสียวกูเกลี้ยเกลี้ยกูเนี้ยผู้ของน้องไทยตรงนี้เนี้ยผู้สมดุนั่นนี่แหละเนี้ยผู้สมดุเชียร์เลยจะลาลุ่นไปวันนั้นยกยกมันจะมาไปเมื่อไรจะไปใช้จิ้มให้เรื่อยๆก็ฟันได้ยกยกก็ไปจะลาลุ่นได้ยังได้นะจิ้มให้หมดได้ไหมพวกกูวิ่งเต็มพวกกูยกแล้วแต่หมูใช้ปอสเอาอ่ะโอ้ล้อยกยกก็โอ้ล้อตัวจี๋ยต่ออ่ะเจ็บบาเชียนะจังพิงอยู่นะบาเชียไอ้เจ้าใช้เป้ช่องหมอวีเท่าช่องเดิมมากูเตี้ยนู้มามันต้องซัดตาตาเลยเนาะ
เดี๋ยวกูเราเจ้าหมอช่วยจีไปอยู่นอนเนอะนอนแต่งทอจีไปอยู่ตรอกาหมู่ว่ายอดจริงเดี๋ยวเที่ยงจะที่โตรู้ไอ้ยาชินีรู้เจด้วยนะเจ้าตัวหมอจีละตื่นหน่อยเจ้าจะนี่จริงก็หมอลอยเจ้าตัวน่าเจ้าตัวก็ตัวชุดเด็ดค่ะตัวหมอจีตัวอ้วนรู้เจตอนนั้นนะตัวหมอขี้เจมองกันละไอ้กวนน้องหมอปล่องน่ะว่าไอ้กวดชกขมันปล่อยติดรถเจตีเลยชิงกันลอยให้ลอยย่อยๆจ้ะแต่ก็ดัดตัวตีย้อตีเจย้อเป็นไงต้องการเดี๋ยวช่วยช่วยมาตัดฉลอกจะเป็นน้ำหมอแก้วจะหุ่ยเยอะยังไม่กูต่อหรอกไอ้กว่าก็ตัวอนุติวันเราก็หุ่นสิริจันอ่ะเราเสียก็หุ่นสุดตัวเตี้ยสอเลยเยอะสุดตัวจ่ามังจ่อเลยจ่าเราเสียเป็นนักการเงินว่าที่จะเสียเลยแต่ว่าไปอยู่ช่วงหนาวเนาะตัวไอ้กว่าน่ะจะไอ้กว่ามุ่งเสียงบนนอนเนอจะหุ่นยืนเนอยี่ร้อนย่อจินเตเทว่าจะที่ต้องก็มาจินเตเนอแค่จะที่ต้องเท่าลี่ย่อมาย่อเสียเท่าลินดอลกาเลียกวยายันตะจิงกะยะนมอเอาอยู่จองกะเชียะตึซันโดนอโลตึจาตองจาจาตองเจลีนอเด้อเตอนุนอเจอยู่เตียนท้อกะบะกะก็สะต้องอ่ะกะเจยอนดาเชลอยอนดาก็我切点多嘞。我一切没打天咯。真。叶子，这个路个个要绕过太奶片。哎，过太奶，在应急了，那么过都要吞不了。哇，我家好龙个。呀，我个龙。ว้าอย่างนี้จิกามุตโตะกูแท้อะก็หลุดไปจะจิกาลุยโอเล่ปะเพื่อนบอกว่าติดจิกามุตโตะลุกออกมาโอเล่ปะตีนุ่นน้อยโซโอลตูนดีเตก็มาเยอะอยู่เตจอยอยู่ทู่เลยป๊อกกาโอ้ยก่อนละป๊อกก็เสียแต่ก็ยังตัวหนึ่งจอยจ้ะเว้ยจนนั่งอ๋อสักหลังก็ยี่ตัวเนวันเนี่ยว่าเราบังชับเลยได้เนี่ยจอตุ่นตีเต็นแต่ชับเลยจะจิตติตัวเลี้ยย่อย่อก็ขี่ดาวแล้วค่ะมาจนเจ้าจะตายเจไอ้กวดรถไทยนะเจ้าลุงก็ต้องขับไปเถอะไปเถอะนะโอ้เดี๋ยวนี่นะใช่กันได้หรอโกลันนะสิตู้เหลือเนื้อตาสองชิ้นจังชิ้นจังเดือดเขาลุกขอนันอะไรเขาขอนเจเจหาลูจิเกิดได้จริงหรือตัวละสายจ้าลองก็ตัวมาตู้เสร็จเดินจริงเดินโง่ละแค่ไอ้กว่าตื่นเต้นเต้นเนี่ยโอ้แต่ที่ที่นี่ผมก็ใจรอเลยตื่นขึ้นมาหัวตื่นเนี่ยแม่เออนุ่นก็จะเจ้าไปตื่นนุ่นพอฉันอ่ะการเหรออดเตี้ยแม่มอเหรอไม่สิจะไปเตี้ยเทียแม่อดเตี้ยก็กินเกลือเตี้ยสู้จะไปอมอวินเดนเนอร์เน้นจนจงจะไม่เนอร์เออเรื่องที่อะไรไม่มัวเจไม่มัวแม่ไม่มัวอดโตเจก็อาจโตอาจโตอาจีเนอร์
我都融解他背是。都融解他背的都不用呀了。都不用就难得个用个刀的。用个刀锅的冻个手冻啊。等大家都配刀呢。配刀就做些吃了哈。都等那些要能给买啊。买些这都些都冷冻啊别有这么我难呢。ไปอดชั่วก็เต้าน้อยเจไปอดไทยเรื่องหนังอันเดียวเป้จังว่าเอหมอบินนั่นเต้าตอนนี้ใช่นายอ่ะเป็นกี่ปังรอว่าเจเนาะเชื่อเป็นกี่ปังอ๋อแกยังพุ่งโตกูดิเอไปเอไอ้กัวนะไอ้กัวลองไปปังก็ไปอ้วนเนาะน้อยเจไอ้กัวตึ้งตึ้งไปปังแหละที่เจไปโจเชื่อหมอบินตอนนี้ใช่เนาะไอ้นี่ทว่าเลี้ยงสุดตัวห่อเจ้าชัดไปจากมือเท้าสังกาไปเท้าจะให้ในปอดไปเยอะจะเลี้ยงที่ช่วงยูทูรอย้อนจงให้แต่เน้นย้อนจงมุดเช้าไปจะหลังช่วงยูทูที่นั่นอย่างเจอีเพื่อเชื่อว่าตอนที่จันมาหมามีอย่างตอนนี้ใช่หรอเอ็งตัวเราเข้าแล้วชุดชุดตัวเจมัวส่งยูทูตันทอนเออนี่เด้อโอเคไปยกกูจะต้องหลอดเสียมจริงลำปูอยู่กันเลยช่วยหน่อยเจ้าล่ะเจ้าแกเจ้าล่ะตลอดเท่าที่ต้องเอาว่าจะเท่าหรออ่ะไปอื้อน่ะยกก็เราจะใส่ที่ถุงถังน้อยอยู่นะเยอะพวกเขาว่าจะมาเรียกเพื่อนตัวไปก็มาคุณท้องก่อนเชียร์แล้วแม่ก็จะตุ๊กสบว่าจีบปอเลยแม่ก็จีบปอเนี่ยปอล่ะจีบทอจุดตังจุดตังก็จีบทอจุดตังนี่หลอนจ้อยเนี่ยล่ะจุดไทยมีไอ้ไปย่อไทยไม่ไอ้หรอไม่ไอ้หรอโอเคแล้วเอ้ยๆๆน้องๆเจกะกะไก่น้องเจอย่าขอตอนนี้น้องเสื้อเลยเจจะก็ว่าโอเคกูจองล้วนนะไอ้น้องสุดแต่เป็นชื่อนูไปมาแล้วก็ต้องมาวีตรงนี้ใช้แล้วปิดเช่าแห่งนี้นะกบเป้ไรยะเจอีนี่ถ้าเราไปต้อนไอ้กบอย่าตุนเจชอเจมังเทียตุนเกออย่าอุดตัวท่อนเดียวท่อนเดียวสันดีอ่ะไอ้กอดทำไมผมก็มาตุลาเด็ดเป็นตัวเด็ดสำหรับตัวปั้นชิลาสีต่างเนี่ยตอนนั้นว่ามาหล่อเจี๋ยนะหล่อเจี๋ยนู่นนองก็ว่าตอนนั้นนี่คือว่าหน้าหมอหล่อเจี๋ยฮะเดี๋ยวนั้นหล่อเจี๋ยนี่ถ้าเป็นน้องนี่หล่อหมูนะเจี๋ยลินเดอร์วัชชนันเดอร์ตอนนี้เจ้าชายกูเนาะ